లడఖ్కు రాష్ట్ర హోదా డిమాండ్ చేస్తూ జరుగుతున్న ఆందోళనలు హింసాత్మకంగా మారడంతో లేహ్లో తీవ్ర ఉద్రిక్తత నెలకొంది. ఈ ఘటనల అనంతరం ప్రముఖ విద్యావేత్త, పర్యావరణ కార్యకర్త సోనం వాంగ్చుక్ తమ 15 రోజుల నిరాహార దీక్షను విరమించారు. ఈ హింసాత్మక ఘర్షణలో 4 వ్యక్తులు మరణించగా 30 మందికి పైగా గాయపడినట్లు అధికారులు వెల్లడించారు. లడఖ్ అపెక్స్ బాడీ యువజన విభాగం పిలుపు మేరకు లేహ్లో భారీ ఎత్తున నిరసనలు జరిగాయి. సోనం వాంగ్చుక్ నిరాహార దీక్షకు మద్దతుగా తమ డిమాండ్లను ప్రభుత్వం దృష్టికి తీసుకురావడానికి యువత పెద్ద సంఖ్యలో వీధుల్లోకి వచ్చారు. అయితే నిరసనలు క్రమంగా హింసాత్మకంగా మారాయి. ఆగ్రహించిన నిరసనకారులు లేహ్లోని బీజేపీ కార్యాలయానికి నిప్పు పెట్టారు. అంతేకాకుండా పోలీస్ వాహనాలపై రాళ్లు రువ్వి అల్లర్లు సృష్టించారు. పరిస్థితిని అదుపులోకి తీసుకురావడానికి పోలీసులు బాష్పవాయువు షెల్స్ ప్రయోగించడంతో పాటు లాఠీచార్జి చేశారు. దీంతో ఘర్షణలు మరింత తీవ్రమయ్యాయి.